테슬라 사고 원인, 운전 미숙이 아닐 수도 있습니다. 빗길 사고로 가드레일과 충돌한 테슬라 모델 Y가 입고됐습니다. 차주님은 테슬라 센터에 문의했지만 수리 대기만 최소 4주 이상, 차량 없이 지내기 어려워 저희 트리플 모터 서비스를 찾아주셨습니다. 무상 렌트를 지원해드리고 바로 수리 들어갑니다. 후도어는 교환하고 복원이 가능한 부분은 판금 복원으로 진행. 여기서 체크할 것, 바로 타이어입니다. 타이어 트레드가 30%도 남지 않았고 편마모까지 심한 상황입니다. 전기차는 무게가 무겁고 순간 토크가 강해서 타이어 관리가 정말 중요합니다. 수리 후엔 얼라이먼트까지 정밀 측정해 정상 수치를 확인했습니다. 수리는 빠르게, 품질은 정확하게. 테슬라 사고 수리는 작업 경험이 결과를 결정합니다. 전기차 사고 수리는 트리플 모터 서비스입니다.